మీరు తక్కువ బడ్జెట్ లో ఒక మంచి రిసార్ట్, ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ తో ఎంజాయ్ చేయడానికి బెస్ట్ ప్లేస్, ఫ్యామిలీ ఫంక్షన్స్ లేదా గెట్ టుగెదర్ లాంటివి చేసుకోవడానికి ఒక మంచి రిసార్ట్ కోసం ఎదురు చూస్తున్నారా? అయితే మీకు దిస్ ఇస్ ద పర్ఫెక్ట్ ప్లేస్. ఇదే రెడిన్ రిసార్ట్. ఈ రిసార్ట్ మరెక్కడో లేదు, మన వరంగల్ హన్మకొండ ములుగు ఎక్స్ రోడ్ నుండి 8 కిలోమీటర్స్ దూరంలో, హన్మకొండ నుండి 13 కిలోమీటర్స్ దూరంలో, వరంగల్ కి 12 కిలోమీటర్స్ దూరంలో, నేషనల్ హైవే 166 కి 2.5 కిలోమీటర్స్ దూరంలో, దామెర మండలంలో ఉంది. నిజంగా ఈ లొకేషన్ చాలా పీస్ఫుల్ గా ఉంటుంది. నాకైతే చాలా బాగా నచ్చింది. ఈ రిసార్ట్ లో చాలా యాక్టివిటీస్ ఉన్నాయి. స్విమ్మింగ్ పూల్, రెయిన్ డాన్స్, ఫోటోషూట్ చేసుకోవడానికి మంచి మంచి ప్లేసెస్, మీ ఫ్రెండ్స్ తో ముచ్చట్లు పెట్టుకోవడానికి మంచి హాల్, పార్టీస్ చేసుకోవడానికి, ఫ్యామిలీ ఫంక్షన్స్ చేసుకోవడానికి మంచి గార్డెన్ ఏరియా కూడా ఉంది. పెద్ద పెద్ద రూమ్స్ కూడా ఉన్నాయి. మీరు ఒక్కసారి తప్పకుండా విజిట్ చేయండి, మీకు చాలా బాగా నచ్చుతుంది. ఇంకా మీకేమైనా ఈ రిసార్ట్ గురించి డౌట్స్ ఉంటే ఇక్కడ కనిపిస్తున్న నెంబర్స్ కి కాల్ చేసి కనుక్కోండి. నచ్చితే వెంటనే బుక్ చేసుకోండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి తప్పకుండా షేర్ చేయండి ఫ్రెండ్స్.